여수가 살기가 좋은 것 같아 나는. 대천도 그 워드 축제하고 존나 핫플인 거야. 너무 부러웠어. 그런 핫플에 사는 게. 할 게 많으니까 빨리빨리 오셔야 돼요. 서대 무침 먹을래? 돈바리 먹을래? 같이 먹어. 깔고. 아, 나 약간 돌려야 될 것 같아. 아, 나 지금 키보. 야! 선크림 바르고 와. 같이. 다리도 하지 마. 왜? 뭐 있고 그런 놈이. 그래도 하면서. 얼굴은 바르고 일단 바르고 왔을 거 아니야. 야, 아직 시작도 안 했어. 나 너 이렇게 느낄 건데? 아니, 감기 조금만 해달라니까. 아 그래 알았어. 기다려. 숨 쉬지 마세요, 고객님. 무슨 모양으로 해야 되나? 하트? 아니요, 물방울. 물이야? 여기가 떨어졌어. 이거 갖다가 팔 거예요. 어디에 팔 건데요? 할머니들한테 팔 거예요. 할머니들한테 판다고요? 너나 먹으라고 팔 거는 같은데. 간지러. 챙기고 나와서 카페 갔다가 사밥 먹으러 가자. 초밥? 사막. 아니면 셋이니까 피자 먹고 사막 먹을 때. 피자 엄청 얇지. 어떤 피자? 아, 원반지. 먹을만해. 이거 다 먹어.
아니요, 볶음밥 있죠. 네네네. 어떤 거? 이거? 잘라. 가위 줄까? 바다 쪽으로 가자. 오, 바다. 오! 잘 날리는데. 오, 아저씨. 하고 싶게 잘 날린다. 오, 야, 확실히 핫플이다. 저거 먹고 싶었다는 거야? 여기 사막? 어우, 야, 사람 진짜 많네. 아, 진짜 많아. 잘 찍고 있어? 뿌이! 됐어요. 연희순이 안녕해주세요. 잘했어요.